पीओ साहब को, डीएफओ साहब को, दादा को, संते को गाबरा संते चकोट मंती की चकोट मंती तो चकोट है भाई एती मंता हाँ चकोट है ना నేను ఈ ఊరికి వచ్చినప్పుడు నాకు ఇప్ప పువ్వు గురించి తక్కువ తెలుసు. భద్రాచలంలో నేను పిఓగా పనిచేసినప్పుడు ఒక ఊరికి వెళ్ళాను. ఆ ఊరు ఏదంటే గుండాల బైలంగమంత గుండాల నార్ ఆదివాసీ నార్ कोयतूर नार मेरा फ्रेंड्स मंदिर कोया कोयतूर नार आके सूर्सी నాకు చాలా కోపం వచ్చింది. ఎందుకంటే మొత్తం మన డిఎఫ్ఓ సార్ కూడా కోపం వస్తుంది. నేను వెళ్ళి చూస్తే ఒక్క మర్ర కూడా లేదు, మర్ర సిల్లే మొత్తం ఏం చేశారు, నరికేశారు. ఒక్క 100 ఎకరాలు ఒక్క 10 రోజుల్లో నరికేశారు. కానీ అన్ని చెట్లని నరికారు, ఒక్క చెట్టుని మాత్రం నరకలేదు. ఏ చెట్టు అది? ఇప్ప చెట్టు. మీవా తిరుమర వాటిని వాళ్ళు నరకలేదు. ఎందుకు హిరుక్మరాకి ఇంత ముఖ్యత్వం అని అడిగాను. అన్ని చెట్లు నరికావు, ఇది ఎందుకు నరకలేదంటే మావా పెర్సకేమంత జంగుపై అన్నారు. వాళ్ళకి భయం. వెరితే జంగుబాయికి కోపం వస్తే ఏమవుతుంది, మంచిగా కొడుతుంది మిమ్మల్ని. అందువల్లనే వాళ్ళు ఆ చెట్టుని మాత్రం నా దగ్గర ఎవరైనా అడిగి పుగి పాజే, బిల్డింగ్ పాజే, రోడ్ పాజే ఇతే నేను ఏమైనా మీ అప్లికేషన్ చూడాలంటే నాకు ఫస్ట్ మీరు హిరుక్మర ఉర్సన తర్వాత నేను మీకు ఏం కావాలో నేను ఇస్తాను. సో మన డిఎఫ్ఓ సార్కి చెప్పాను, పిఓ గారికి చెప్పాను, ప్రతి ఊర్లో ప్రతి ఆదివాసీ ఊర్లో ఇప్ప వనం ఉండాలి. ఇప్ప చెట్టు కాదు, చాందపల్లి సార్ ఇప్ప మర సిల్లే ఇప్ప వనం కేడా ఉండాలి. ప్రతి ఊర్లో 100 ఇప్ప చెట్టు నాటాలి. నాటుతారా? ఉత్సంకి ఉర్సన. ఇంకా ఒకటి, నేను నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ న్యూట్రిషన్ అక్కడ పరిశోధన చేస్తారు. ఇప్ప పువ్వుని పంపించి దాంట్లో ఏం శక్తి ఉంది అని అడిగాము, దీంట్లో ఏం పోషకాహారం ఉంది అని అడిగాము. వాళ్ళు ఏం చెప్పారు, దీంట్లో ఉన్న పోషకాహారం ఉసిరికాయలో కూడా లేదన్నారు. ఉసిరికాయ తింటే మనకి జలుబు ఏమి రాదు, దానికైనా విటమిన్ సి అనేది ఇప్ప పువ్వులో ఉంది అని చెప్పారు. ఎంత గొప్ప విషయం. భీమరా సాబ్, సీఎం భీమరా సాబ్ ఇప్పుడు కూడా 5 కిలోమీటర్లు నడుస్తారు. నేను 200 మీటర్లు కూడా నడవలేను. ఎందుకు? నేను తిన్నది తెల్లటి బియ్యం. కానీ తులసిరామ్ పటేల్ సాబ్ కానీ, మన సీఎం భీమరా సాబ్ కానీ, చాందపల్లి సార్వేడి సాబ్ కానీ వాళ్ళందరూ ఏం తిన్నారు అప్పుడు? సజ్జలు, జొన్నలు, జొన్న ఘాటో, జొన్న సారి, ఇవన్నీ తినిన వల్ల వాళ్ళకి శక్తి ఎక్కువ. దీంట్లో ఇబ్బంది ఏమవుతుంది? మిరాట్, రీతి, రివాజ్, మరుంబ, మీ సాంప్రదాయం మరుంబ. మీరు వెళ్ళి ఇప్పుడు దవాఖానాలో వెళ్ళి గోళీలు ఎక్కువ మింగుతున్నారు. ఎందుకు? మీ ఊర్లో
మీ కేడాలో ఉన్న మంచి మంచి ఆహారాన్ని మర్చిపోతున్నారు. అవన్నీ ఆహారం తింటే ఖచ్చితంగా మీరు మంచిగా ఉంటారు. చొక్కొట్మంతే. సో దయచేసి हिरुप मरा उर्सना हिरुप ना पुंगार अट्वाल मरुपा మర్చిపోకూడదు. బాయ్ మర్చిపోయారా లేదా? మరుపా. తర్వాత మన పిల్లలకి ఇప్పుడు ఏమవుతుంది, కాండి బేకింగ్ వాళ్ళకి అసలు ఈ టేస్టే తెలియదు. వాళ్ళేమో ఇది వేరే పదార్థం అని అనుకుంటున్నారు. ఇంకొకటి అడుగుతాను, ఇప్పపు తిరుప్ప పుంగార్ అరంతా దాన్ని మీరు ఏం చేస్తారు? మొత్తం కలెక్ట్ చేసి ఎక్కడ అమ్ముతున్నారు? మోంతేర్కి బగ మోంతేర్ జీసీసీ కొన్న మోంతేర్. జీసీసీ ఏం చేస్తుంది? ఎక్కడ వెళ్తుంది తెలియదు కదా. ఎక్కడో రాజస్థాన్ గుజరాత్ వెళ్తుంది. అక్కడ ఏం చేస్తారు? సారా చేసి తాగుతారు, అంతే కదా. మీకు ఉన్న ఇప్ప పువ్వుని మీరు తినకుండా జీసీసీకి అమ్ముతున్నారు. జీసీసీ ఏం చేస్తుంది? ఎవరికో అమ్ముతుంది. అది కాకుండా మీరు ప్రతి ఇంట్లో రోక్తగా అట్వాల్ చొకోటే తిట్టేది మొత్తం మర్చిపోయారు, ఏం తినట్లేదు. సో ఖచ్చితంగా ప్రతి ఇంట్లో మీరు ఇప్ప పువ్వు తినండి. ఒక 5 కేజీలు అమ్మితే కనీసం 1 కేజీ మీరు తినండి. అలా తింటే మీకు ఎటువంటి రోగం రాదు, మీరు మంచిగా బలంగా ఉంటారు. మీకు దీన్ని గుర్తు చేయడానికి, మీ సాంప్రదాయాన్ని గుర్తు చేయడానికి ఇది ఒక చిన్న విషయం. దీంతో మొదటి అడుగు నేను వేస్తాను, పిఓ గారు మొదటి అడుగు వేస్తారు, మిగిలిన అడుగు మీరు వేయాలి. మీరు దీన్ని ముందుకు తీసుకొని వెళ్ళాలి. ఇంకా ముందు తీసుకొని వెళ్ళడానికి ఏం చేయాలంటే మన అవల్ కమిటీస్ ఫామ్ చేయాలి. రాయ్ సెంటర్ దుర్గు సార్, భీమ్రా సార్ అందరూ కలిసి నాకు మీరు అవల్ కమిటీస్ ఫామ్ చేసి ఇవ్వాలి. మేము ఫామ్ చేయము, మీరు మీ మహిళలతో కమిటీ ఫామ్ చేసి ఇవన్నీ లడ్డులు చేయండి. ఈ లడ్డులని మేము అంగన్వాడీ సెంటర్కి ఇస్తాం. అంగన్వాడీ సెంటర్లో ఉన్న పిల్లలు కాండి పేకింగ్ తింటే వాళ్ళు తింటే వాళ్ళకి ఆరోగ్యం పెరుగుతుంది. ప్రతిసారి రిమ్స్ లో ఐపీడీ వార్డు మీరు వెళ్తే రోజు ఒకరికి రక్తం ఎక్కుతున్నాము. ఎందుకు? నెత్తూర్ సిల్లే कोई तुर्का नेत्तूर सिल्ले, पुजारी का नेत्तूर सिल्ले, टोटेलिन का नेत्तूर सिल्ले, कम नहीं आता, भारी कम नहीं आता. మొత్తం మీరు ఇవన్నీ మర్చిపోయారు కాబట్టి ఖచ్చితంగా మీరు ఇవన్నీ తింటే మీరు మంచిగా బలంగా ఉండొచ్చు. కాబట్టి అంగన్వాడీస్లో దీన్ని ఇచ్చి వాళ్ళకి ఫస్ట్ అలవాటు చేస్తాం. తర్వాత మీరు కూడా ప్రతి ఇంట్లో కనీసం వారానికి ఒక రోజు ఈ పదార్థాలు చేయండి. ఈ పదార్థాలు చేసి మీరు తింటే చాలా బాగుంటుందని ఈ సందర్భంగా నేను కొంతమందికి ధన్యవాదాలు చెప్పాలని అనుకుంటున్నాను. ప్రత్యేకంగా మన ఎన్టీఎఫ్పి ఏషియా అని ఒక గ్రూప్ ఉంది. దాంట్లో గ్రామ సమస్య ముక్తి సంస్థ యవత్మాల్లో ఉంటారు. వాళ్ళు ట్రైబల్స్తో ఆదివాసులతో మంచి పని చేస్తున్నారు. वो बहुत अच्छे काम कर रहे हैं. उनको मैं हाथ जोड़ के उनको धन्यवाद बोलना चाहती हूँ, क्योंकि उन लोगों ने इतना अच्छा काम कर रहे हैं कोलाम आदिवासी के साथ. वो लोग पहले ये लड्डू करना शुरू किए हैं. हमारा महिला वहाँ जाके उसको कैसे बनाना सीख के फिर यहाँ आके वो बना रहे हैं. वैसे वो लोग कोलाम आदिवासी के साथ भी हनी कैसे लेना वो भी
वो सीख के हनी भी बॉटल करके बेच रहे हैं। तो ये सब हम उससे सीखा है, तो बहुत बहुत धन्यवाद है उनके लिए। తర్వాత మన పిఓ సాబ్ చాలా దీని మీద పని చేశారు. ఆయన నిర్దేశం వల్లనే ఇవి మొత్తం, ఆయన ఇచ్చిన దిశ వల్లనే ఇవి ముందుకు వెళ్తుంది. దీని తర్వాత రాకేష్ దీంట్లో మొత్తం ఇన్వాల్వ్ అయ్యి పిఎంఆర్డిఎఫ్గా వచ్చి మీతో కలిసిపోయి మొత్తం పని చేస్తున్నారు. ఆయన లేకపోతే ఇది జరగబోయేది. తర్వాత మన భీమ్బాయ్ గ్రూప్. సో భీమ్బాయ్ గ్రూప్లో ఉన్న మహిళలందరూ ఏమి భయం లేకుండా చెప్పిన వెంటనే ఎవరు వెళ్ళారు, వచ్చి మేడం మీరు ఏం కంగారు పడకండి, మేము అస్సలు చేస్తాము, మాకు ఇది నచ్చింది అని చెప్పారు. సో ఈ భీమ్బాయ్ కోఆపరేటివ్ సొసైటీ తర్వాత దీంట్లో చాలా పెద్ద ఒక పార్టిసిపేషన్ అనేది మన విఠలరావు గారికి ఉంది. ఆయన లేకపోతే ఇది చాలా కష్టమైంది. ప్రజామిత్ర గ్రూప్కి కూడా నేను నా తరపు నుండి ధన్యవాదాలు తెలుపుతున్నాను. ఇంకా ముందు నుండి మీరు వాళ్ళకి సపోర్ట్ చేస్తూ పెద్ద ఎత్తులో ఇది తీసుకొని వెళ్ళాలని నా ఒక ఆశ ఏంటంటే, ఫస్ట్ మీరు తినాలి, తర్వాత ఆదివాసీ ఆహారం అని పేరు పెట్టాం చూసారా, ఆదివాసీ ఆహారం. ఆదివాసీ ఆహారం అన్నది మొత్తం ప్రపంచంకే తెలవాలన్నది మా ఆశ. మీ ఆహారం ఎలా ఉంటుంది అని ఇంకా మాకు మన దేశంలో కాదు విదేశానికి కూడా మీ ఇప్పపు లడ్డు, మీ ఇప్పపు స్వీట్స్ని పంపాలని నా ఒక ఆశ ఉంది. నేను ఉన్నా లేకపోయినా మీరు దీన్ని ముందుకు తీసుకొని వెళ్ళాలని ఆశిస్తూ మీరందరూ మంచిగా ఉండాలని తెలుపుకుంటూ సంజీవంతో రామ్ రామ్.